안녕하세요. 친절한 영어입니다. 푸른색과 흰색 줄무늬 재킷 한 푸른색 차가 내 불쌍한 고양이를 치었다. 양털 구름들이 떠있는 파란 하늘 흰 수염고래는 지구상에서 가장 큰 살아있는 동물이다. 무딩칼 침이 뭉툭해진 연필 퉁명스러운 대답 경계가 무호해짐 무호한 정책 그의 얼굴이 온통 빨개졌다. 그의 얼굴은 창피함으로 붉게 달아올랐다. 언포를 놓으며 약자를 괴롭히는 자 멧돼지 한 마리가 이것을 보았다. 탑승권 기숙학교는 사립학교입니다. 보트 여행 보트는 아기를 위한 장소는 아니다. 수평선 위로 배가 한 척 나타났다. 배 한 척이 접근해왔다. 배 한 척이 접근해왔다. 배 한 척이 해안을 순항하고 있다. 배가 둥실둥실 떠있다. 보트는 거친 바다 사이를 항해하고 있다. 배 한 척이 접근해왔다. A boat is moving through the foaming brine. A boat is on the lake. 강 위에 떠있는 보트 A boat on the river. 그 배에서 끌어낸 보트 기차와 연락이 있는 기선 일직선으로 항해 중인 보트 배 한 척이 바다 아래로 가라앉았다. 배가 물을 해치고 슬슬 전진한다. A boat slides through the water. 배전이 기울어진다. 배가 바위에 부딪혔다. 보트 한 척이 강에 떠있었다. 보트장 머리를 까닭하기 폭죽을 울리다. 차에 있던 경호원은 엄청나게 다쳤다. 몸은 단지 몸일 뿐이고 나에게는 그것은 고기 조각이다. 정치적 통일체 시체 시체는 오늘 아침에 발견되었다. 못에서 시체 하나가 인양되었다. 차 트렁크에서 시체가 발견되었다. 차 트렁크에서 시체가 발견되었다. 차 트렁크에서 시체가 발견되었다. 차 트렁크에서 시체가 발견되었다. 익사체 한 구가 해변에 밀려왔다. 차 트렁크에서 시체가 발견되었다. 몸은 부패하는데 1년이 걸렸을 것이다. 경호원은 똑똑하고 생각이 빠르고 강인해야 한다. 보잉 737기가 달라스 공항 활주로에 착륙할 것이다. 가짜 의사 위조지폐 돈에 관해서는 호걸처럼 무관심 푹푹지는 더운 날씨 고소한 지 거짓말 안해지기 자 사나운 바람 버릇없는 말괄량이 대담한 할인이 잠재 고객들을 끌리게 할 것이다. 대담한 사람이 떠올랐다. 긴 베개와 깔개는 침대에 부족하는 것들이다. 폭탄 처리 전문가 폭탄이 군중 속으로 떨어졌다. 폭탄이 폭발했다. 어디 가까이에서 폭탄이 터졌다. 폭탄이 폭발로 인해 건물이 파손되었다. 나는 한번 잠이 들면 누가 업어가도 모른다. 폭탄 하나가 그 의자 아래 설치되어 있었다. 폭탄이 터졌다. 폭탄이 터졌다. 폭탄이 터졌다. 말만 번드르르하게 하는 사람. 폭탄이 터졌다. 폭태 자격이다. 그들 사이에 공감대가 형성되었다. 폭탄이 통신에 불어난 것들이다. 폭탄이 터지고 있습니다. 폭탄이 터졌다. 가시가 목에 걸렸다. 뼈가 목에 박였다. 내 등뼈 하나가 어긋나 있었다. 분쟁의 원인 목구멍에 가시가 걸렸다. 반주 없는 점심 어여픈 아기 아리따운 아가씨 전 사원에게 보너스가 지급되었다. 내용이 충실한 책 초보자에게 알맞도록 고쳐 쓴 책 아이들에게 알맞은 책 책은 사람을 만들지 책은 쉽게 몇십만불의 가치를 가질 수 있다. 그의 정신생활에 있어서 가장 귀중한 책 책이 바닥에 떨어졌다. 바쁜 사람이 틈틈이 읽는 책 유익한 것이 많은 책 5만가지 무서운 사건이 잔뜩 실려있는 책 개정판 상급 학생들을 위한 책 출판사와 책 계약에 관해 논의하고 있다. 책 한 권을 책꼬지에서 꺼내고 있다. 책은 위대한 천재가 인류에게 남긴 재산이다. 책은 위대한 천재가 인류에게 남긴 재산이다. 책은 위대한 천재가 인류에게 남긴 재산이다. 책이란 주머니에 담고 다니는 정원과 같다. 책은 주머니에 담고 다니는 정원과 같다. 책은 책이 책상의 극명과 같다. 책은 IT에 다르다. 책이 책상 위에 있자. 책이 가위 위에 놓여있다. 책상 위에 책이 펴져있었다. 책은 한참 전에 나왔어야 했다. 이런 책은 당신에게 맞지 않습니다. 길이가 최소한 100페이지 되는 책 아무 의미 없는 아이들 시를 엮은 책 놀랍도록 진지한 책 대단히 중요한 저서 아동용 퍼즐책 독일 여행의 참고서 이런 종류의 책은 당신에겐 적합하지 않습니다. 인도 요리에 대한 책 잡스의 생애에 관한 책이 곧 출간되게 된다. 책꽂이 크리스마스 선물에 알맞는 책 이선반의 책 내가 강하게 추천하던 책 한국의 발달을 요약하여 기술한 책 닫혀있기만 한 책은 블록일 뿐이다. 모든 진실을 다 말하겠다고 내세우는 책 진정으로 상상력을 자극하는 책 진정으로 상상력을 자극하는 책 맛있는 요리법이 가득한 책 맛있는 요리법이 가득한 책 기차 안에서 읽을 책 전차 안에서 읽을 책 전차 안에서 읽을 책 일반 독자에게는 너무 전문적인 책 A book too technical for the general reader 책 등의 생활양식이라고 쓰인 책 커버를 씌운 책 커버를 씌운 책 파리의 풍경을 담은 사진들이 실린 책 파리의 풍경을 담은 사진들이 실린 책 유명한 작가가 적은 책 책이 항상 좋은 책인 것만은 아니다. A book written by a famous writer is not always a good book 전문가와 비전문가 모두를 위해 쓴 책 부품들을 조립하여 만든 책 장 A bookcase built in sections 몇 표서 예약 서식 서점은 책을 파는 가게다 A bookshop is a shop where books are sold 부동산 시장의 호황 A boom in real estate 무역에서 경기가 호황을 보인 한 해 A boom year for trade 유쾌한 친구 A boon companion 과학에 대단히 유용한 건 A boon to science 술을 많이 마시는 점심식사 A boozy lunch A boozy lunch 어느 쪽으로도 결정할 수 없는 경우 A borderline case A borderline case 따분한 일이라도 없는 것보다는 낫다 A boring job is better than no job at all A boring job is better than no job at all A boring job is better than no job at all 실패할 운명을 타고난 사람 A born loser A born loser A born loser An autocrat A boss should be a benevolent autocrat 아무런 질문을 하지 않는 사장 A boss who doesn't ask questions A boss who doesn't ask questions 식물학자는 식물을 연구하는 사람이다 A botanist is a scientist who studies plants A botanist is a scientist who studies plants A botanist is a scientist who studies plants 실패한 valentine day는 모든 것을 망가뜨릴 수 있다 A botched valentine's day can cause everything to fall apart 병뚜껑이 구멍에 끼었습니다 A bottle cap got lodged in the finger hole A bottle cap got lodged in the finger hole 그녀의 이름이 새겨진 병 A bottle engraved with her name A bottle engraved with her name A bottle engraved with her name 압록색과 밤색 줄무늬가 있는 넥타이 A bottle green and maroon striped tie A bottle green and maroon striped tie A bottle green and maroon striped tie 병 하나가 물 표면 위에 떠 있다 A bottle is floating on the surface of the water A bottle is floating on the surface of the water A bottle is floating on the surface of the water 맥주 한 병 갖다 주십시오 A bottle of beer, please A bottle of beer, please A bottle of beer, please 쟁반에 놓은 포도주 한 병 A bottle of burgundy set on a dumb waiter A bottle of burgundy set on a dumb waiter 파티 선물로 샴페인이 제공되었다 A bottle of champagne was given as a party favor A bottle of champagne was given as a party favor A bottle of champagne was given as a party favor 단맛이 없는 백포도주 한 병 A bottle of dry white wine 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 값비싼 향수 한 병 A bottle of expensive perfume A bottle of expensive perfume A bottle of expensive perfume A bottle of expensive beer will set you back $7 A bottle of imported beer will set you back $7 A bottle of imported beer will set you back $7 A bottle of kitchen cleaner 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 A bottle of lemonade with a straw in it 향수 한 병 필수 악세서리로 이용되는 물병 와인을 한 병 마셔서 그녀 혀가 풀렸어 너의 최고의 샴페인 부탁해 병마개 앉는 부분이 없는 의자 세부적인 데서 출발하는 그 문제 해결법 소나무 가지가 부러져서 땅에 떨어졌다 인기의 상승 풍부한 해산물이 매일 식탁에 오른다 풍성한 꽃가게는 큰 화초 진열을 제공했다 한바탕 싸움 나비꼴 리본 나비 넥타이는 그의 트레이드마크가 되었다 그릇이 깨져 산산조각이 났다 그릇이 깨져 산산조각이 났다 통 위에 그릇이 하나 놓여 있다 통 위에 그릇이 하나 놓여 있다 술집에 있는 소금기가 있는 그릇에 담긴 술안주 빙수는 차게 먹어야 제맛이 난다 나비 넥타이를 하면 고전적인 모습으로 보일 거야 문앞에 상자 하나가 도착했다 상자 하나가 선반에서 마루로 떨어졌다 접근권한 프로파일을 나열하는 상자가 나타납니다 작은 삼각형들이 상감 세공된 상자 상자는 비용이 따로 들어요 책이 든 상자하고 의자야 장난감 블록 한 상자 검정색 플러스펜 한 상자야 화장지 한 통 바늘과 핀 한 박스 엄선된 초콜릿 한 박스 내가 들어 올리기엔 너무 무거운 상자 한 박스가 상대방에게 덤벼들었다 권투 시합이 금방 있을 거예요 looks at the same time a boxing match should be on any minute 한 소년과 소녀가 요리를 하고 있습니다 운명의 장난으로 소년과 소년을 만났다. 한 소년과 소녀가 벤치에 앉아있었다. 한 소년과 그의 할머니입니다. 한 소년이 엄마와 가게로 들어와요. 배를 울리니까 소년이 응답했다. 소년은 시험 삼아 초록색 오렌지를 먹었다. 그들에게 사내 아이가 태어났다. 한 아이가 야구공으로 친구의 머리를 맞췄다. 나쁜 녀석들에게 천벌을 내리라고 소년은 빌고 있다. 한 소년이 굴렁새를 굴리며 그들을 향해 왔다. 어머니에게 안겨있는 사내 아이 소년은 창피해서 말을 못하였다. 소년은 그의 엄마가 가버린 뒤에 남아있어야만 했기 때문에 울었다. 소년은 스스로 그것을 생각할 수 없다. 한 소년은 우연히 갱단에 끼게 되었다. 한 소년이 에스컬레이터에서 넘어졌다. 학교를 막 졸업한 소년 공상과 희망에 빠져있는 소년 공상과 희망에 빠져있는 소년 소년은 큰 소리를 듣고 엄마 뒤에 숨었다. 한 소년은 운 나쁘게도 성까신 이래 말려들었다. 소년은 벌을 받고는 눈물을 흘렸다. 소년은 많은 스포츠를 하면서 성장한다. 그 소년은 코트를 맨몸에 그대로 입을 수밖에 없었다. 젊은 남편 젊은 남편 택시가 도착하자 급사가 나왔다. 택시가 도착했다. 그러나 체포된 소년은 운이 좋지 않을 것이다. 10대 후반인 소년 우리 반 남자의 하나는 한쪽 발에 발가락이 여섯 개이다. 남자아이가 스케이트로 갈아신고 있다. 한 소년이 서점의 창문을 청소하고 있다. 한 소년이 아이스크림을 먹고 있다. 한 소년이 창문을 향해 연을 날리고 있다. 사내아이는 계집아이보다 활발하다. 한 소년이 고양이 한 마리와 카드놀이를 하고 있다. 거리에서 한 소년이 바이올린을 연주하고 있다. 한 소년이 바이올린을 타고 있다. 한 소년이 그네를 타고 있다. 한 소년이 유리문을 닫고 있다. 한 소년은 손가락으로 비사인을 하고 있다. 한 소년이 바이올린을 타고 있다. 소년에게는 존경할 수 있는 아버지가 필요하다. 약 열 살 정도의 소년이 롤러스케이트를 타고 나타났다. 개를 뒤쫓고 있는 소년. 소년은 집에 들어올 때 모자를 마땅히 벗어야 한다. 한 소년이 우리를 우리 방으로 안내했다. 어린 소년은 내 안경을 산산조각 내고 도망쳤다. 어떤 남자애가 내 자전거를 가져가려고 했어요. 소년은 나에게 비위를 거슬리는 짓을 했다. 한 소년이 굴에서 걸었다. 한 소년이 굴에서 걸었다. 소년은 절도죄로 기소 인정 여부 절차에 붙여졌다. 남자아이가 어제 여기서 지프에 치였다. 소년이 굴다. 소년이 갑자기 시야에서 사라졌다. 소년이 굴다. 한 꼬마가 소년을 보러 갔다. 가상현실 속에서 스키를 타는 소년. 진정한 남자가 되어야 할 소년. 한 소년이 굴다. 나와 학교에서 같은 반에 있었던 한 소년. 공전에서 일하는 소년이다. 두려움에 가득 차 있는 어떤 소년. 두려움에 가득 차 있는 어떤 소년. 칼을 든 남자애가 그에게서 지갑을 빼앗았다. 칼을 든 남자애가 그에게서 지갑을 빼앗았다. 전혀 말기를 알아듣지 못하는 소년. 보이콧이 답이 아니다. 열대 목재 사용 거부 운동. 지금 나에게는 남자친구가 필요없어. 어린 시절의 친구. 소년은 사춘기가 되면 변성하여 목소리가 굵어진다. 바닥에 브레지어와 팬티가 하나씩 놓여있었다. 치아 교정기는 처음엔 불편하게 어색하게 느껴질 것이다. 허풍쟁이는 입으로만 그럴듯한 말을 하는 사람이다. 점자 표기는 시각 장애인들을 위해 고안되었다. 두뇌는 근육과 같이 운동을 필요로 한다. 뇌종양 뇌종양 어떤 것보다 더 중요한 학과 나뭇가지 하나가 자동차 창문에 마구 부딪혔다. 완전 새 컴퓨터 새로운 해가 시작되었다. 용사 가장 사나운 뱀을 쫓아다니는 용감한 사냥꾼 신대륙은 값진 보물들로 가득 찬 곳이군요. 용감한 사람은 비겁한 사람을 얻고 있다. 용감한 사람은 공주를 애인으로 갖는 것이 허락됐다. 용감한 청년은 공주를 애인으로 갖는 것이 허락됐다. 용감한 사람은 공주를 애인으로 갖는 것이 허락됐다. 쇳소리가 나는 목소리 계약 위반 특권 침해 A breach of privilege